বয়সো বাড়ির সামনে কুত কুত খেললে মানষে কিতা কইবো কও চাই? আর আমার সম্মানটা কই যাইবো? তুমি একবার চিন্তা করো চাই। আব্বা, আমি তো খেলরাম, বাদ কুন্তা তো কররাম না। মুখে মুখে তর্ক, বেয়াদব ফুড়ি, মুখে মুখে তর্ক করস কেনে তুই? তুই কিতা চাইরে নি বেটি, যে কদরিছ আলীর ফুড়িরে রাস্তা থাকি মানষে দেখিয়া যাউক? হ্যাঁ, অখান চাইরে না কিতা? আচ্ছা, আমারে অখানতা ক চাই গো মাই, তুই অখান চাইরে নি, আমারে অখান ক চাই। বুঝছি আব্বা, আর করতাম না। আর করতাম না। খেলা তো খেলরায়, করতাম না তো ডেইলিউ কও। খেলা বাদ দিছো কুনদিন আমারে অখান কও চাই? রাস্তা কান্দাত না, মানুষ যার না, চাইতো নায়, মানষে কিতা তলেদি চাইয়া যায়গি নি? তখন দেখলে আমার ইজ্জতটা কই যাইবো, গিয়া দশখানো মাততো নায়? আব্বা, আমি কিতা বুঝিয়া বই রইছি নি যে আমার বাড়ির সামনে আমি খেললে মাইনষে আমারে দেখিয়া যাইবোগি? মূর্খ, আস্তা একটা গন্ড মূর্খ। হারা জীবন তুমরা ভাতও খাইয়া গেলায়, ভাত যে খাইরায় না নি, ভাতর আকলটা তুমার রইল না। আর কুনদিন আকল অইতো আমারে অখান কও চাই, জামাইর ঘরো গিয়া নি? আব্বা, আর কুনুদিন খেলতাম না, আমারে মাফ করি দিলাও। বুঝতায় নায়, আর কুনদিন বুঝ হামাইতো আমারে অখানতা কও চাই? বুঝ হামাইবার কিতা বয়স আর রইছে নি তুমার? শিয়ান অইছো না তুমি? আয়নার মুখা চাইয়া একবার দেখো চাই। আব্বা, কইলাম তো আর কুনুদিন করতাম না। কিতা চেং দেখাইলা আমারে? আমার কথা তিতা লাগবো, তে উচিত কথা নু কই দিছি। বাবার কথা যখন বালা লাগতো নায়, উচিত কথা তো মানষর গুছিত ধরিলায়, ইখান তো একবারে ডাকর কথা। যেদিন দেখবায় আমার কথায় আর কাজে মিলি গেছে নায়, এদিনও বুঝবায় যে বুড়া বেটার খেটখেটিখান কতখান মূল্যবান আছিল। দাঁত থাকতে দাঁতর মর্ম দি যায় না। এখান দুর্ঘটনা ঘটি যাউক, তখন বুঝবায়। একবারে ফালে বইতলে ফালে আমি আমারে অনো অইতো পারবো, হে? সম্ভবত। অত জাগা তুকাইলাম, হে? অত জাগা তুকাইলাম। গেল কই জিনিসটা? রাখলো কই? চাইরোবায় তুকাইলিছি। অনো অইলেও অইতো পারে, হে? রাখছে কই জিনিসটা? আমি তুকাইয়া বার করিয়া ছাড়মু, আমি বাপর বেটি চুমকি। অনো অইতো পারে। দেখি একবার চেষ্টা। গেল কই? দেখো চাই। মেজাজটা নি গরম, হে? অত জাগা তুকাইলাম। চুমকি? হে? কিতা তুকাও? না, কুন্তা নায়। কুন্তা নায়, কুন্তা নায়। তুমি যে বাটে কুড়াকুড়িরা কররায় নায় নি, বুঝা যায় তো বাড়ির ভিতরে সন্দুক আছে। ই খন্তি দি তুমি কিতা কররায়, হে? খন্তি আমার দরকার, তুমি খন্তি দি কিতা করতায়? কিন্তু আমার দরকার বার করিয়া আনছি। কিতা করতায় তো, দরকারটা কিতা? দরকার তেমন কিচ্ছু নায়। তুমি কিতা মনে কররায়? আমি কিতা সোনা দানা তুকাইরাম নি বাইরে? আমি তো কামো ইখানো আইছি। তুমার তুকা থাকি তো বুঝা যার বাড়ির মাঝে সন্দুক গাড়া আছে, যে তুমি অউ কুনা, হউ কুনা, সব কুনা তুকাইরায়। কিতা? তুমার তান বাড়ির সিন্দুক? হাসাইলায় আমারে, তুমার মাত হুনি আমার হাসি উঠে। কেন যদি আমরার বাড়ি অইতো, তাও মানিয়া নেওয়া গেল নে। কিতার লাগি আমরার অইছে গিয়া পুরান বাড়ি, ইটা বউত আগর বাড়ি। ইখানো সোনা দানা থাকলেও থাকতে পারে, কিন্তু তুমার তান বাড়ি। ও চুমকি, ই কয়দিন থাকি তুমারে কিতার লাগি আমি কিচ্ছু বুঝতে পাররাম না, হে? কুনু সমস্যা অইলে আমারে কও, আমি আব্বার লগে মাতমু নে। কিতা? সমস্যা? কিওর সমস্যা? কুনু সমস্যা নাই। আর তুমি আব্বার লগেও মাততায় কেনে? ও চুমকি, তুমার কিতা শরীর ঠিক আছে নি? যদি কুনু অসুবিধা অয়, তাইলে আমারে কও, ডাক্তারো যাওয়া লাগলে ডাক্তারো যাইমু, কবিরাজো যাওয়া লাগলে কবিরাজর গেছে যাইমু। কিতা মাতো না মাতো, আমারে দেখি তুমার অসুস্থ লাগে নি? আমি পুরাপুরি সুস্থ আছি। এরে, আমি তুমারে কইতাম ভুলি গেছি, কালকে যে বাজার বায় গেছলাম না নি, বাজার থাকি আওয়ার সময় না নি, কয়েকটা কদুর বীজ আনছিলাম, অউ চাইরোবায় খুদাইয়া দেখরাম মাটি কুন জাগার বালা, অনো যদি অয় তো অবায়দি বাওয়াইয়া দিলাইমু চালেদি, অতার লাগি অনো খুদাইরাম আমি। না চুমকি। মদরিছর পরিচয় আছে, অবশ্যই পরিচয় থাকতো না কেনে, মদরিছ খানদানি মানুষ। অউ তল্লাটর সারা মানষে মদরিছরে চিনে, মদরিছ চৌধুরী নামে। অয়, অয়, এর লাগি তো চিনি চিনি লাগের তুমারে, আমি তো পুরা চিনতাম না, মুখ তো গুরা আছিল। অয়, অয়, অখন তো চিনবায় না নি। ফেস নু দেখাইলিছি, ডিসপ্লে করিলিছি, বুঝছো নি? অখন হুনো আমি কিতা কই, যেখান কইমু অখানর সঠিক উত্তর দিবায়, যেটা জিকাইমু ফটাফট উত্তর দিবায়, বুঝছো নি? বাহ, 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 বাহ। তুমি অউগার চেয়ারম্যান না মেম্বার, যে তুমার কথার ফটাফট উত্তর দিতে অইবো আমার? হুনো, আমারে বেয়াদব বানাইও না। যদি আমি বেয়াদব বনি যাই, তে বুঝরায় তো আমি কিতা করতাম পারমু। তুমি কিতা করবায় আমারে? আমি অউ গাঁওর লোকাল ফুয়া, অউ ফুয়া তনি বুড়া অইছি অউ গাঁওত। অখন যদি আমি ডাক দেই, 20-30টা ফুয়া আইবো, আইয়া একেবারে ডিসপ্লেরে সমান করিলিবো। হউর বাড়ি থাকিন বারইছি মান থাকিন খালি পিছেদি হউর হড়িয়া ডাকরা ইউকা ইউকা। কইরাম অখন না, আমারে কয়টা দিন বারা চক্কর দেওয়ার একটু অনুমতি দেউক্কা, কিন্তু পারো না, মাথা গরম হট অইগেছে। আচ্ছা, ইতা নয় সতেরো মাত বাদ দিয়া কও, দিদারর বাড়িটা কুনটা? হ্যাঁ? দিদারর বাড়িটা কুনটা তুমারে আমি কইতাম কেনে? আমি অপরিচিত কেউরে কেউর বাড়ির ঠিকানা দেই না। মনে অলা কর, অখনউ গিয়া দেখিলিতাম তুমার ঘরো কিতা কিতা আছে। সময় দেখলে বেঙ্গেও ঠেং মেলে, বুঝছো নি? তুমার লগে মাতিয়া আমার অযথা মহামূল্যবান সময়টা নষ্ট করতাম চাইরাম না। হেই বেয়াদব, বেয়াদবর লাগাল মাতস কেনে, আমি কুনতা বুঝলাম না। তোর কের সময়রে আমি নষ্ট করলাম? তুই আরো আমার সময় নষ্ট করে, আমার সময়র দাম আছে, তোর আবার সময় কিতা রে? গাউ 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 আটরে। ওরে বাবা রে, গলার টুন তো বদলি গেল হে। ওই মিয়া, আমার বেশভূষাকে বুঝতায় পারো না নি আমি কিতা অইতাম পারি? ওই, ওই, চিনা যার তো। তুই তো বেটা একটা ফকির বে। ইনো খাড়াইয়া সময় নষ্ট করিস না। ফকিরের ভাত লক্ষ্মী, দুই কদম আটলে দুইটা বেশি পাইবে, বুঝছস তুই? খানো আমারে মাথায় নষ্ট করলে আমারে। আমি যাইতাম বন্ধু। আরে বেটা রে, এখন একটু বেশি বস। তবে তোরে চিনিয়া রাখলাম। ওই বালা আছি, তুমি ইবায়দি কুনবায়দি, কিতার লাগি? হায় রে বা, যাইতাম আছলাম তুমার কাছে। কিতা করমু? আমার ই কপালো তো সুখ নাই। কই হালির কান্দাত যাই, থুড়া গপসপ করমু, সুখ দুঃখর কথা কইমু, মনটা একটু ফ্রেশ অইবো। হি কিতা কইন দুলাভাই? আপনার মনর ভিতরে অশান্তি নি আমার লাখান? ও কিতা কও? তুমার ভিতরেও কিতা অশান্তি বিরাজ করের নি? তুমার আবার কিতার অশান্তি কও চাই? আছে না নি দুলাভাই, মনর ভিতরে কত অশান্তি, সবটা কিতা আর খুলিয়া কওয়া যায় নি? ও, বুঝিলিছি। আমার হালি বড় অইগেছইন, দামান দেখা লাগবো। দুরো দুলাভাই, আমার মনো ইতা কুনু অশান্তি নাই। যত অশান্তি আব্বারে লইয়া। আব্বায় আবার কিতা করলা? আব্বায় কিতা করলা মানে? আব্বার লাগি আমি বাইরেও যাইতাম পারি না, বাড়িতও থাকিয়া কিচ্ছু করতাম পারি না, খালি চিল্লাইন, কেটকেটি করইন, কিচ্ছু ভালা লাগে না। বুঝছি, বুঝছি। ইতা তো একটা কথা কও চাই, তুমার বইনর কিতা কুনু বেমার আজার নি? কিতা? কিতা কইলা? আবার কইন চাইন। আহা, আবার কিতা কইতাম? তুমি কিতা হুনছো নায় নি? তুমার বইনর কুনু বেমার আজার নি? ও হুনো, কিতা মাতো দুলাভাই? আমার বইনর কিতার লাগি বেমার আজার অইতো? আমার বইনর বেমার আজার আছে কি না তুমি বুঝো না, অতদিন ধরি সংসার কররায়, হি? অতদিন থাকি তুমার বইনর লগে সংসার করিয়া তুমার বইনরেও এখনো বুঝছি না, আর তুমার বইনর বেমার আজার আছে কি না ইটা বুঝমু কিলা? এর লাগি তুমারে জিকাইরাম যে বেমার আজার আছে নি। দুলাভাই, আচ্ছা, আমারে খুলিয়া কও চাইন, আফার লগে কিতা তুমার কুনু বেজাল চলের নি, কুনু সমস্যা নি? নাইলে ইতা মাততায় কেনে তুমি? আমার কিতা বেজাল আবার? কুনু বেজাল উজাল নাই, কিন্তু তুমার বইনর লগে অতদিন সংসার করিয়া আমি কিচ্ছু বুঝিয়ার না, তুমার বইনর কুনু মতিগতি আমি বুঝরাম না, এর লাগি তুমারে জিকাইরাম। দুলাভাই, তুমার কথার আগামাথা আমি কিচ্ছু বুঝরাম না। তুমি বাড়িত আইও, তারপরে বইয়া দুই কথা মাতমুনে। না না, আর বাড়িঘরো গিয়া নায় নি, মায়া লাগানির দরকার নাই। ইতা কিতা মাতো, হি? তুমার হউর বাড়ি, তুমি না গেলে কে যাইতো? আর ইনো মায়া দয়া লাগানির কিতা? আচ্ছা ঠিক আছে, যুদি সময় পাই তাইলে একবার যাইমুনে। আচ্ছা দুলাভাই, আমি যাইরাম রহিমার বাড়ি, ও আমার একটা বই রাখা আছে, ও গিয়া লইয়া আই। ওই, বেশি ঘুরাঘুরি করিও না, আব্বায় কিন্তু ইতা পছন্দ করইন না, বালা করি জানো তুমি। ও, আব্বায় তো আমার জীবনটা অতিষ্ঠ করলা, এখন তুমি কইরায় রাখা। আচ্ছা এক কাম করিও, পারলে হালির লাগি তিন চাইরটা জামাই দেখিও। বালা রে বালা, হালি আমার পুরা বড় অইগেছে নি, নিজর বিয়ার খবর নিজে কইরা। শরম লজ্জা নাই, কুন দুনিয়াত আইলাম রে বাবা। যুদি ভালা মানষর এগু ফুয়া পাই, কেউ ভালা মানষর ফুয়ার আতখানো যুদি ফুরি গুতারে বসাইতাম পারি না, তে মনো করমু মাথার বুঝাটা কমলো। বিয়াই, খালি বুঝা হরাইন না জানো, ফুরিন্তরে বালা শিক্ষা দিয়া মানুষর বাড়িত পাঠাইন যা। বিয়াই, আপনে কিতা কইতে চাইরা আমারে? ও বিয়াই, কিতা কইতাম চাইরাম ইখান আপনে বুঝরা না নি? আমিও তো আপনার বড় ফুরিরে নিছি আমার ফুয়ার লাগি, দেখিয়া বুঝিয়া তো নিছি। বিয়াই, আমার বড় ফুরিরে তো আপনে আইয়া নিজে দেখিয়া হুনিয়া বুঝিয়া নিছইন, নিজর আতে নিছইন। আমার ফুরিয়ে আপনার কিতা এমন বারা ভাতো ছাই দিলাইলো যে আমার বড় ফুরির কথাখান আপনে গা মারি কইলা? আমার হুরু ফুরির কথাখান আমি তুলছি, এর মাঝে বড় ফুরির কথা দিয়া আপনে আমারে গাখান মারলা। কউক্কা চাই, হাজেনি কউক্কা চাই। ও হাজে না করিও তো বিয়াই, আমার মনের দুঃখ আপনার লগে ভাগাভাগি করলাম। আপনে কিতা রাগ করলা না কিতা? জি না, আমি রাগ করছি না। অইন্য সময় মাতমুনে, যাইয়া গিয়া। না বিয়াই, খারাপ কথা, ও তো রাগ করলিছইন, এর লাগি তো যাইরাগি। বিয়াই, ডাকের একটা কথা আছে না, গরম ভাতে বিলাই বেজার। হুনউক্কা, আপনে আমার কথা তো আমি একটু তিতা তিতা মাতরাম, কিন্তু আপনার বালার লাগি মাতরাম। আমি যেখান কইছি আগে ফুরিরে ব্যবহার, খাইছলত সবতা ঠিক করউক্কা, লেখাপড়ায় সুশিক্ষা দেউক্কা, দেখবা আপনে দামান তুকাইতা কেনে, দামান ঘরো আর। আমার ফুরিন্তরে আমি কিতা কুশিক্ষা দিয়া তুলছি নি? আর আমি কিতা মূর্খ বানাইয়া রাখছি নি, কউক্কা চাই? আপনেও তো জাইন্না হুইন্না নিছইন যে আমার ফুরি শিক্ষিত। আচ্ছা, কউক্কা চাই, আমার ফুরিয়ে সকাল তনে সন্ধ্যা পর্যন্ত, সন্ধ্যা তনে বাদর দিন ফজর পর্যন্ত আপনার লগে কুনু ধরন বেয়াদবি করে নি? আপনে চুন তনে ফান, ফান তনে চুন, চুল পরিমাণ এক রাত আমারে দেখাউক্কা চাই। বিয়াই, অউ যে এক মাত মাতলা, দেখাইলে তো শেষ অইতো নায়। আমি আমার মনের জ্বালাতনি মাতরাম, আমি হাউসে মাতরাম না বিয়াই। বিয়াই, অখানো যুদি নায় নি, আমি আরো 2টা মিনিট খাড়া অই, মানষে আসবো, আপনার লগে আমার মাইর করা লাগবো। ও হুনউক্কা, মাইর করতাম কেনে? আপনে আমার বিয়াই, আর আমি আপনার বিয়াই। আমরা দুঃখে সুখের কথা একজনে আরজনে যুদি শেয়ার না করি, তে কিলা চলবো, কউক্কা চাই? না, ঠিক আছে, শেয়ার করতাম। হুনউক্কা, বিকালে দামান বেটারে দিয়া, আমার ফুরি গুতারে, আমার বাড়িখানো আপনে ফাটাই দিন যান। আমি আর চাইয়ার না আপনার লগে আমি ঝামেলা লাম্বা করতাম। হায় রে হায়, অত বিয়াই বেজার অইগেলা আমার কথায়, হুনউক্কা। কইলে করা করা, আর নাইলে পেট পড়া। আপনারে তো আমি পুরা কইছি না, পুরা যুদি কইতাম তাইলে তো হাছু আপনে আমার লগে মাইর লাগাই দিলা নে। হুনউক্কা, আমরা বাইচ্চা কাইচ্চারে যুদি আদব কায়দা না শিখাইয়া, হউর হউরির লগে কিলা চলতে অয়, দেওর বাউরর লগে কিলা চলতে অয়, ইলা যুদি না শিখাইয়া একজনের সংসারো ফাটাইয়া দিই। তুমি কিতা আমারে চিনো না নি? তুমি? তুমি কেনে কিতা লাগি? আরে কেনে কিতা কুদাকুদি কররায়? আমারে দেখিয়া অবাক অইগেলায় না নি? ওই। আমার জিনিস কই, জিনিস তো, জিনিস দেও, জিনিস দেও, জিনিস দেও, জিনিস দেও। কিওর জিনিস? কুনু জিনিস উনিস আমার কাছে নাই। এই, এই মিছা মাতিস না। মিছা মাতিস না, তোর বাপে আমারে ধরাইয়া জেলো দেওয়ার বাদেও জিনিস কিন্তু তোর আতো আছিল। তোর আতো আছিল, আমার জিনিস কিতা করছস? কিতা? আমার কাছে আছলো? এরে হুনো, খবরদার কইলাম, উল্টা পাল্টা একটা মাত মাতবায় না। তুমি আমার কাছে দিছলায় নি, না তুমি নিজের আতে কুনানো কুড়িয়া হারাইয়া থুইয়া গেছো? আমি আস্তাটা বাড়ি তন্ন তন্ন করাম আইজ কয়েকটা বছর থাকি, কিন্তু পাইরাম না। তুমি কই থুইয়া গেছো, তুমি অখান কও। হে? তুই কিতা লাড়ছস না নি? হে? আমি জানতাম কই থাকি? আমি জানতাম কই থাকি? তুমি কিতা আমারে জানাইয়া থুইয়া গেছলায় নি? এরে, তুমি কিতা আমার লগে বেইমানি কররায় নি? হে? তুমি আমার কাছে সাউকার সাজরায় না নি? আমার বাপর সম্পত্তি চুরি করিয়া তুমি কই লুকাইয়া থুইয়া গেছো? তুমি আবার লাম্বা লাম্বা মাতরায়। খবরদার, খবরদার, ইগুরে চুরি কইবায় না, চুরি কইবায় না। তে কিতা? আমার হক আদায় করছি, আমার হক বার করছি। কিতা? হক? কিতার হক? হ্যাঁ? তার মানে তুমি ই বাড়ির ফুড়ি না নি? তুমি যুদি ই বাড়ির ফুড়ি অইয়া থাকো, তে ইখান আমার হউর বাড়ি না। হউর বাড়ি না ইখান? কিতা? হউর বাড়ি? এরে হুনো, উল্টা পাল্টা একটা মাত মাতবা না, চুপচাপ ইখান থাকি যাওগি। আমরা বাড়ির কেউ যুদি তুমারে দেখইন না, হ্যাঁ, সুজা লালঘরো হারাই দিবা, 1 মিনিটও লাগতো নায়। বুঝছি, তুমার লগে ইনো উবাইয়া যত মাতমু, অত আমার সময় নষ্ট অইবো। এরে হুনো, তুমি ইখান থাকি চুপচাপ যাওগি, কেউ দেখলে সমস্যা অইবো, তুমি তো নিজেও বুঝরায়। তুমি আসর পরে আইও। আমারে তুকাইয়া। এই বেটি, নয়া করি ঘর তনে বারইবার লাগি কুন বাহানা শুরু করছস তুই? কিতা কইতে চাইরে তুই আমারে? আপেরটা পাইছস নি যে আমার কথা কইয়া বুঝ দিলাইবে? আসল কথা কইলা কিতা লাগি বারইছস? আব্বা, কুনু বাহানা নায়, আমি হাছা কথা কইরাম। আফায় ফোন দিয়া কইছে, অউ বুড়া বেটা বুলি তান বাড়িত আবার আইছে। কিতা কইছস? কুন বুড়া বেটা? আল্লাহ আব্বা, বুঝরায় না নি তুমি? হউ যে আফার লগে বুড়া বেটা। খবরদার কইলাম। চুপ থাক। হউ যে বুড়া বেটা। আতারে পূজা আমারে তুমি হিকাইরায় এখন। ইগু কই থাকি আইতো বেটি? ইগু জেল থাকি বার অইলে না আইতো। এক মাত তুই মাতলে তুই। বুড়া বেটা কুনু নাম গন্ধ নাই। কইছা বুড়ের হখানো আর তুই অগু আমারে দেখাই দে। আব্বা, আমি মিছা মাতরাম না বা। বাড়িত আইছে আফার, আফার লগে দেখা অইছে বুড়া বেটাগুর। কিতা লাগি গো মাই, তোর কথায় আমার বুঝ লর না বেটি। আব্বা, আফায় নিজে আমারে ফোন দিয়া কইছইন যে বুড়া বেটা তান বাড়িত আইছে। তুমার যুদি বিশ্বাস না অয়, আফার বাড়িত যাও। আফার বাড়ি তো আর বেশি দূরও নায়, দুই খাই কাটিয়া গেলে যাইতে পারবায়, যাও। হাছা কইরে নি বেটি? দেখি সীমা, যুদি বেটি গিয়া নাইনি হাছা মালে বর্গা না মিলে, কথা সত্যি না অইতে কিন্তু তুমার পিঠিত জানিয়া রাখিও কইলাম, তুমার উপরেদি হই যাইবো। হি যে চাতা করো আব্বা, আগে আফার বাড়িত যাই, আফার বাড়িত গিয়া অউ বিষয়টা দেখো। আমার আফারে লইয়া টেনশন অর, আফা বড় বিপদো আছইন, আমিও তুমার লগে যাইমু, আও। ও আচ্ছা, তুমি যাইতায় চাইরায় আমার লগে তুমার বইনর বাড়ি নায় নি? আচ্ছা, ই যাও, সমস্যা নাই, তবে যাওয়া বাদে নায় নি, যুদি কথাখান নায় নি হাছা না অয়, তে কিন্তু জানিয়া রাখিও, আমি মেমান মুসাফিরর বাড়ি মানতাম নায় কইলাম, একবারে ফাটাইলিমু বাইরে। যেতা ভালা লাগে আব্বা আমার লগে করিও, আগে আফার বাড়িত যাই, আও। আরে হাসান, আমার তো বিশ্বাস অর না, আমার তো মনে অয় যে ইগু তো জেলো থাকার কথা। আমি কিতা বেইমানি বেটা? আমি নিজর চউখে দেখলাম, তোরে কইরাম। তুই ভালা করি দেখছস না, আমার কিন্তু সন্দেহ লাগে। ইস রে, ফাহিম রে, আমি কইরাম তো ভালা করি দেখছি, আমার দুই নয়নে নয়ন ভরিয়া দেখছি। আমার একবার মনে কইছে আমি ধরি দিতাম। না, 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 ধরাধরি যাইস না। ধরাধরি যুদি করস, তাইলে আইনও তোর আতো তুলিয়া নিবেগি। আচ্ছা, ঠিক আছে, তোর কথা মানলাম, আইন আমার আতো তুলিয়া নিলাম না। অখন তারে সবে মিলিয়া গাঁওতে কিলা বার করা যায়, অউ ব্যবস্থা কর। এ হাসান, নিজর চউখে দেখলাম না, হুনলাম না, না বুঝিয়া একটা কিচ্ছু করলে গাঁওর মানষে আমারে কিতা কইবো, ক চাই? এর মানে কিতা, তুই কিতা আমারে বেইমান কইরে নি? আমার দুই নয়নে দেখছি বেটা, আমি কিতা বেইমান নি বেটা? আমি তোরে বেইমান কইরাম না, সবটা জিনিস তো বুঝিয়া শুনিয়া তো করার দরকার নাই। তুই বুঝ, তোর বুঝা লইয়া তা। মাতমু নে বাদে। ওই বেটা। কিতা অইছে? ইটা বেজার অইয়া খাড়াই থাকলে কেনে? ডাকলাম যে হুনলে না। ও আব্বা, আমি একটা হিসাব মিলাইতাম পাররাম না রে বা। কিতা বেটা, কুনতা বুঝলাম না। কিতা হিসাব মিলাইতে পারে না? তোর ভিতরে আবার কিতা সন্দেহ আরম্ভ অইলো? আমারে খুলিয়া ক। কিতা কইতাম আব্বা, চুমকির আচার আচরণ আমার গেছে ভালা লাগের না, বিষয়টা কিলা লাগের আব্বা? ও, অখন মনো অইছে নি? আব্বায় যে অতদিন ধরি কইরাম, আমার কথা তো বিশ্বাস অর না। বিয়াইর লগে মাতলাম, বিয়াইও বিশ্বাস করের না। অখন আমি কিতা করতাম রে পুত, ক চাই? বিয়াইরে ইদিন কইলাম, বিয়াই আর উঠতে রাগ করে। আব্বা, আপনার কথা আর আমার সন্দেহ নাই নি, মিলের না, অখন না। এর লাগি আমি কিছু কইতে পারলাম না রে বাবা। হায় রে হায়, ও ঘুইরা ফিরেও দেখবে আমার কথা মিলের, হউ লাউ আর হউ কদু। অইছে রে বাবা, দেখি কিতা করা যায়। যেদিন আতে নাতে ধরমু নায়নি, এদিন দেখবা, এদিন বুঝবা কিতা ফাইম, কিতা বুঝবা। আর আতে নাতে ধরতে কিতা, তুইও যেটা অনুভব করে আর আমি তোরে যেটা কইছি, ওটা দি মিলাইলে তো অই যায়। মিলানির চেষ্টা তো কররাম আব্বা, মিলের না তো, মিললে তো কইলাম আমি যে ব্যবস্থা নেই নিলাম অনে। আচ্ছা রে বাবা, তুই তোর মিলাইস, আমার একটা কথার উত্তর দে। ক চাই তুই, আখতা ধরি তুই বেটির মাঝে এমন কুন জিনিস দেখলে আর সন্দেহ কররে? ও আব্বা, খালি কিতা তুকায় বা, আর বাড়ির অকুনার অকুনা খালি শাওল দি কুদে। ই কিতা কস? ইটা দেখি নয়া বেমার আবার আরোকটা উৎপত্তি অইলো। আব্বা, অখান তো চিন্তা কররাম বা আব্বা, তুমার কথায় আর ই ঘটনায় মিলের না। আচ্ছা, বুঝছি, ইতা পরে পাওয়া যাইবো। তুকাইয়া বার করমু নে কিতার লাগি কুদাকুদি করে আস্তা বাড়িত। অখন আয়, ঘরো আয়, এখানো এক জাগাত যাওয়া লাগবো। গরম খবর একখান আছে, চাচাজি। কি জাত খবর? গরম খবর, চাচাজি। গরম খবর? কি জাত গরম খবর বেটা? কইতে তো ভাঙ্গিয়া বেটা। খবরে খবরে। ও চাচাজি, ও ডাকাইত অগু আবার গাঁওত ঢুকছে। কিতা আব্বা? বিশ্বাস নু করলায় না আমার কথা? তুমি নু কইলায় আমি ফাড়া বারানির লাগি বারইছি বাড়ি থাকি। এখন বিশ্বাস অইছে নি? ওই তে, হাছু কিতা অগু আইলো নি গাঁওত? এ বেটা, তুই কিতা ফাড়া মাররে? না তুই হাছা কইরে? দেখ তুই বাতাবাতি করিস না রে বাবা। তুই হাছা করি ক, ইগু কিতা হাছা গাঁওত আইছে, না তুই আমারে চমকাইবার লাগি ই কথা কইরে, ক চাই। চাচাজি, চমকাইরাম না, চমকাইরাম না। বিপদ কিন্তু তুমার ঘাড়ো। আব্বা, আমার তো চিন্তা অর আফারে লইয়া। আফার লগে যুদি আবার দুর্ঘটনা একটা ঘটি যায়। না, না বেটি, ইতা কি জাত মাত মাতস তুই? তুই আগ নিস না কইলাম। কিতা কস তুই? আমার ফুরির লগে দেখ অইবো দুর্ঘটনা ঘটতো, আর আমার ফুরির লগে এখান কাম করতো, ইতা কি জাত মাত মাতস তুই? ইতা কুনু সময় অইতে দিতাম নায়। এর আগে আমি কিতা করমু জানোস নি? এর আগেউ গিয়া আমি তার একবারে ফাও ভাঙ্গিলিমু খাবা লাগিয়া, যাতে এই ফাও লইয়া হে আর কুনুদিন কুনু এই গাঁওর ভিতরে গিয়া না ঢুকতো পারে। আও, সোজা আমার। চাচাজি, ঠিক আছে, কঠিন একটা বিচার করউক্কা। আমার লগে তো রাস্তাত দেখা অইছে, আমি তো তারে চিনছি না, চিনলে তো আমি হনো তারে ধরিলিলাম অনে। হাসান ভাই, এক কাজ করউক্কা, আপনেও আমরার লগে আউক্কা, কারণ আব্বা তো মুরব্বি মানুষ, একলা সবতা পারতাও নায়, আপনে লগে থাকলে ভালা অইবো। কিতা কস বেটি তুই? ইতা কি জাত মাত মাতস বেটি? মনো করস নি বুড়ো অইছি করিয়া লাই জোয়ানকি কমি গেছে? ও রস্য জমা দিছইন খদরি চাই দিয়া, ট্রেনিং জমা দিছইন নিয়া। তুই দেখ না আমার সামনে পড়া বাদে তারে আমি কিতা করি, তারে আমি এক কান্দা লাগাই দিমু, যাতে উঠে খাড়া অইতো না পারে। আমার গাঁওত, আব্বা। আমার হইলো দেখো, বিয়াদবি করতো। বাইরে না ওরা পাঠাই দিতাম বাড়িয়া, দেখ না কিতা করি। চাচাজি, সাবধান কিন্তু, মাথা গরম করি কিচ্ছু করা যাইতো নায়। তারে প্রথম ফার্স্টে ধরতে অইবো, ধরিয়াও তারে বানতে অইবো, বান্ধিয়া যা করার করতে অইবো। আচ্ছা আব্বা, ইখানো উবাইয়া কিতা মাততায়, না তুমি তাইন যাইতায়? যুদি বাদে ঘটনা একটা ঘটি যায়, পরে গিয়া কিতা করবায়? না, না, কথা তো কইলে যুক্তিসঙ্গত কথা কইছো, জি। হাছা তো কথা কইছো বেটি, উবাইয়া আরো সময় পানি দরকার আছে। জি না, ই কথা কইও না। হুনো, পুরান লুটা ইগু, মাটিয়ে চাটিয়ে ভরা। যুদি এখন বার করি, কেউ যুদি দেখে, তো মাইনষে সন্দেহ করবো, বুঝো না কেনে তুমি? বুঝছি, অখন হুনো এখান কথা। গাড়িত উঠার সাথে সাথে তুমি লুটা ইগু আমার আতো দিলাইও, আমি রাখমু সমঝিয়া, দরকার লাগে ব্যাগ সহ দিলাইও। আচ্ছা, তুমি আমারে একটা কথা কও চাই, তুমার লগে বাড়ি থাকি আমি বারইয়া আইলাম, তুমি আমারে কিতা বিশ্বাস কররায় না? আহা, ইনো অবিশ্বাসর তো কিচ্ছু নাই, কারণ পুরান জিনিস তো, বউত দিন মাটির তলে আছিল, জঙ্গার লাগিয়া ইগু ঠিক আছে নি না নষ্ট অই গেছে, যুদি নষ্ট অই যায় তে ফতো ফালাইয়া যাইবো গিয়া, ইগু আর বইয়া নিয়া লাভ আছে? জঙ্কার পড়তো অত সহজ নায়। তুমার যে চুরাই আত দিয়া প্যাকেট করিয়া আনান, হে মাটির তলে হারাই দিছলায়, তুমি মনো করো নি জঙ্কার পড়বো? জঙ্কার পড়ার কুনু প্রশ্নই আয় না। আচ্ছা, হুনো, ইতা বাদ দিলাম। ও চেইন খানতা খুলিয়া আমারটা দেখাইলাও। অন্তত ওকে দেখিয়া জানখান শান্তি করি। এরে, তুমার হালত দেখিয়া লাগে না নি, তুমার জানর অশান্তি বাড়ি গেছে। এরে, আমার যুদি রাগ উঠে না নি, তাইলে তুমার বালা করি অশান্তি বার করিয়া দিলাইমু। চিনো তো আমারে। বুঝিলাইছি, বুঝিলাইছি, তুমিও আমার নায় অখন। অথচ চুরির মামলায় যুদি জেলো যাইতাম, তে এক মাসর ভিতরে আমি বারই গেলাম অনে, অথচ তুমার বাপে আমারে 14টা বছর জেল খাটাইছইন, চুকড়া হিসাবে গিয়া ঢুকছিলাম, আর বুড়া হিসাবে বারই আইলাম। তুমার বাপে যে আমার উপরে নির্যাতন মামলা দিলা, আমি তুমার কুনবায় নির্যাতন করলাম? তুমারে তো আমি বিয়াও করলাম না, তে নির্যাতন করার সুযোগ পাইলাম কই? হাসানে, হাসানে, যাও। আমার বাপর কাছে লইয়া যাই, গিয়া আমার বাপরে জিকাইবা যে কিতার মামলা, কুন দোষে আমার বাপে তুমারে মামলা দিছে। না, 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 হিবা যাওয়া লাগতো না। আমরা জাগাত যাই। জাগাত যাই, অখন মনো অইছে না? কইলে কথা কইলে তো হুনো না। আব্বা, আব্বা, ও আব্বা। ঘরো তো নাই বেটি, কই গেল? আমি তো সারা তুকাইলিছি আব্বা, নাই, কই গেল? দুলাভাই, আফা কই? আফা কই? আফারে ডাক দেও। তাহলে সাব, আসসালামু আলাইকুম। আফা কই? ওয়ালাইকুম সালাম। ও বেটি, তুমার বইন তো ঘরো নাই। ঘরো নাই মানে? ইতা কিতা মাতলা আপনে? দুলাভাই, আফা কই? আফা? ও আফা! আব্বায় কিতা কইছইন হুনছো না নি? আব্বায় যে কইছইন ঘরো নাই, ইখান হুনছো না? ও বেটা দামান, আমার ফুড়ি ঘরো নাই মানে? আব্বা। আমার ফুড়ি কই গেছে? আপনার ফুড়ি ঘরো নাই, আমরা তুকাইয়া পাইয়ার না, কই গেছে তা তো জানি না। ইতা কি জাত মাত মাতইন আপনে? আপনে ঘরো থাকইন, আপনে বাড়িত থাকইন, আপনে ঘরর মালিক, বাড়ির মালিক, আপনে জামাই, আপনে বউর খবর যুদি রাখতা না পারইন, তে ইতা কুজাতর মাত মাতইন আপনে? আমার ফুড়ি কই গেছে? চাচা, যেটা সন্দেহ করছলাম, ওটা মনে অয় ফলি গেছে। আপনার ফুড়ি মনে অয় পুরান প্রেমিকার লগে ভাগি গেছে। এই বেটা, তুই কিতা কইতে চাইতে? মুখো লাগাম লাগা কইলাম। হিসাব করি মাতি। আচ্ছা, দামান, বিয়াই সাব, আপনারার বাড়িত কিতা কুনু বুড়া মানুষ আইছে নি, বয়স্ক মানুষ? ওই, তাহলে সাব, আপনারা কইন জানে, বালা করি মনো করি দেখউক্কা, কুনু বুড়া মানুষ আইছলো নি বাড়িত? ওই বেটা, কুনু বুড়া কেউ আইছে নি আমরার বাড়িত? আব্বা, বাড়িত অত দূরর কথা, আস্তা গাঁওর মাঝে তো আমার চোখো ইলা কেউ পড়ছে না যে বুড়া মানুষ। ও আব্বা, আমারে নু আফায় ফোন দিয়া কইলো যে ও বুড়া আইছে বাড়িত। আব্বা, আমার নু ডর ডর করের, আফারে নিউ শয়তানে গুমুম করিলিলো। হ্যাঁ? তুমিতাইন কিতা মাতরায় আমি তো কুন্তাউ বুঝরাম না। ও বিয়াই, আপনার ফুড়ির যে আগে যে ফুয়ার লগে বিয়া অইছিল, অউ বেটা কিতা আইছে অইছে না কিতা আমরার গাঁওত? চুরের মাত মাতবা না বিয়াই, অউ কইলাম। চুরের মাত আমি হুনাত আইছি না। আমি হুনাত আইছি যে আমার ফুড়ি কিতা ঘরো আছে না, বাড়িত আছে না, কেনো গেছে, আপনার জানা আছে না জানা নাই? অখান কউক্কা, আমার ফুড়ি কই? এরে হুনো, অত লম্বা মাত মাতিও না। কিতা মাতরা আপনার ফুড়ি আর আপনে, ইখান আমরা কিতা বুঝলাম না নি? কিতা বুঝতাম? আমি চাচ্ছি জানি ফুফু নানি গাঁওত থাকি ভাগি গেছে, বুড়া বেটার লগে। আব্বা, আমি তুমারে আগেও কইছলাম, তাড়াতাড়ি আফার বাড়িত আটো। না, আমার লগে তর্ক লাগাই দিছো। অইছে নি, যেটা ভাবছি ওটা অইছে। চাচা, আমি যে কইছলাম, আমি তো আমার কথা তো বিশ্বাস করলায় না, অখন পাইছো নি? ও আব্বা, তুমি আমারে বিয়াতি বেটি বিয়া দিলায়, নায় নি? ও বেটা। দুনিয়াত কিতা ফুরিন্তর অভাব আছিল নি আব্বা? হ্যাঁ? আমি তুমার কিতা ক্ষতি করছিলাম যে তুমি আমারে বিয়াতি বেটি দিলায়? ও বেটা, বিয়াতি আর আবিয়াতি, বুঝছো নি? একজন নিরাশ্রয়রে আশ্রয় দেওয়া, ইগু অইলো মানষর মানবতার ধর্ম। আর বিয়াতি বেটি কিতা আর বিয়া অইতো না নি? ই কি জাতি মাত মাতছ? আমি কুন্তা বুঝলাম না, হ্যাঁ? আর অউ যে বেইমান, অউ বেইমানে আমার লগে বেইমানি করছে, বুঝছস? বিয়াই, আমারে আপনে কইতা পারবা, আমি চলা ছাড়া আর কুনু উপায় নাই। আমারে আপনে আর চরমটা দিবা না, বিয়াই। আমি ভাবছি না, আমি কুনু সময় ভাবছি না যে আমার ঘরো ইলা নরপশু জন্ম নিবো, আমার মুখ ছোট করবো, আমারে বেইজ্জত করবো। আব্বা, আমরার মান ইজ্জত যা আছিল সব তারা ধুলিস্যাৎ করিলছে। আব্বা, আফায় অত বড় একটা কাম করার আগে একবারও কিতা চিন্তা করলা না? তুমার মান সম্মানর কথা, তুমার ইজ্জতর কথা। মাই গো, ও মাই, আমারে ইতা কইয়া গো মাই, আইজ শর্মিন্দা খান বানাইস না। আমি জানছিলাম না গো মাই, বুঝছিলাম না যে অত বড় কালসাপ আমার ঘরো জন্মিবো। যদি জানতাম, জানতাম, তে মুলো টিকে মারি ধরিয়া মারি নিলাম নে।